이불 정리해야 되는데 이렇게 이쁘게 자고 있으면 이불을 어떻게 정리해? 어떡하지? 아리야? 뭐가 먹고 싶어? 술을 먹고 싶어서 그럼? 술을 달라고? 엄마 밥 해야 되는데 그래야겠네. 여러분, 오늘은 이걸로 부대찌개 끓여서 간단하게 먹을 거예요. 표고버섯만 넣어서 육수 끓이고, 제가 어저께 식자재 마트를 갔거든요. 밤에 신랑이가 처음 가봤는데 이 부대찌개에 들어간 햄이랑 민찌를 파는 거예요. 민찌는 진짜 처음 본 것 같아요. 그래가지고 이거 사왔어요. 치를 조금 넣고, 이 민찌는 그냥 통째로 넣으면 될 것 같고, 얘만 좀 썰어가지고. 지금 야채가 다 냉장고에 있는 게 다 좀 상태가 오늘 내일. 호박도 없네. 밭에 있을 텐데. 이따가 아무래도 밭에 가긴 가야 되는데. 미리 이거 빨리 익으라고 그냥 통째로 넣을게요. 다담으로 하면 뭐 땡이지 뭐. 이건 요리라고 할 것도 없죠. 근데 부대찌개는 다담으로 해야 맛있는 것 같아요. 양념장으로 하는 것보다, 만들어서 하는 것보다. 이제 이거는 비상용으로 세일할 때 쟁여놓습니다. 냄비가 너무 작은가? 냄비를 바꿀까봐. 설거지가 2개로 늘어나요. 한 사이즈 큰 냄비로 바꿔갖고 왔어요. 오늘 이거에다 그냥 계란 후라이 해가지고 그냥 간단히 먹을 거예요. 제가 지금 감기가 덜 나와가지고 컨디션이 약간 멜랑꼴리해요. 한 소끔 끓인 거에 야채 집어넣고 다진 마늘도 집어넣고. 국물이 틀리다. 고기가 들어가서 국물이 달라지네요. 맨날은 이렇게 못 끓여 먹겠다. 저는 좀 느끼하네. 저희 신랑은 엄청 좋아할 것 같아요. 밥을 푸고 아래서 살짝 질기 됐다. 오늘 2개씩. 그래서 비벼 먹읍시다. 생일 축하해요. 아니 이게 있는데 아니 그래서 지금 내가 국이 있었던 것 같은데 없어서 미역국이. 맛있게 드시오. 잘 먹겠습니다. 맛있게 먹어요. 맛있다. 집 여기서 먹으면 더 맛있어. 생일 미역국 끓여줘요? 그런가? 안 끓여줘요? 나도 한 번도 먹어본 적 없어. 한 번도요? 회사 다닐 때 한 번 내 생일인데 회사 거기 한바가 있잖아요. 맞아. 거기서 미역국이 나왔다고 집에서 놓고 간 적은 있었어. 깜짝 놀랐었어. 서프라이즈. 가지고 오려고 물어봤어. 근데 한번 달라고 하니까 좀 드렸어.
설탕 조금만 넣어주세요. 네, 알겠습니다. 아리야, 청소기 돌아다니거나 말거나야? 응? 청소기가 돌아다니거나 말거나 나는 내가 할 길 간다. 여러분, 꽃게를 샀는데 빨꽃게라 빨리 이거 정리해야 돼. 이거 다 찢어졌어. 어디가? 봉투가. 찔러봐. 아이고, 우리 아리 왔어요. 엄마 밥 마실게. 우리 아리님 오셨어요. 새끼 우리 아리님. 저에게 제공을 했고, 그래서 좀 이제 함량이 내려올 수 있었는데 또 마침 또 지금 생각해보면 우연이죠. 그걸 왜 뜯어? 아리야. 구매형이 있는 애들이 그렇게 뜯는 거더라. 주먹을 다 드는 것 같아. 응? 주먹을 다 드는 것 같아. 내가 언젠간 이기겠다 이러면서. 짠짠, 물을 끓였습니다. 오늘도. 오늘은 꽃게, 생꽃게 산 걸 쪄서 먹을 거예요. 어저께 못 먹었거든요. 줘야겠다. 물을 먼저 넣고, 이제 이런 뭐 조개는 더더욱이나 그렇고 생선을 웬만하면 안 먹을 수 있으면 그냥 안 먹으려고요. 뭐 소금이나 이런 거는 뭐 어떻게 할 수가 없으니까. 그래서 소금 같은 거는 그냥 먹고 참을 수 있는 것들을 웬만하면 안 먹으려고 지금 마음을 먹었거든요. 그래서 일단 지금 조금 먹을 수 있을 때 많이 먹어주려고요. 된장 좀 풀고 소주 좀 넣고 찜기를 하나 사야 되나? 뿌려주고 20분 정도 찌고 5분 정도 뜸들이면 될 것 같아요. 건져서 봅시다. 다 근데 수컷이야. 암컷이 없어. 이거랑 라면을 끓여 먹으려고요. 다리를 다 잘라놨어요. 라면 끓여 먹으려고. 그래서 그거 넣고 라면 끓일 거예요. 오늘 저희 집 이 난로의 마지막 모습입니다. 이렇게 해서 드디어 난로를 좀 더 위에 업그레이드된 제품으로 바꾸기로 했습니다. 겨울 되기 전에, 추워지기 전에, 여기는 금방 추워지거든요. 그리고 저희 집은 밑에 강아지들도 그렇고 고양이들도 그렇고 빨리 떼준단 말이에요. 그래서 바꾸게 돼서 다행인 것 같아요. 디자인은 솔직히 이게 더 마음에 들긴 하지만 성능이나 이런 것들은 또 중요하기 때문에 네, 바꾸게 됐습니다. 또 대작업을 하겠네요. 애들도 다 방에 집어넣고 해야 돼요. 이래서 저는 동물들 때문에 사람이 누가 집에 오는 걸 별로 안 좋아해서 렌탈 이런 것도 안 하는 편이에요. 오늘은 된장찌개랑 감자볶음? 그리고 지금 요거 너무 맛이 없는 요거 빨리 먹어 치워버리려고요. 또 오늘 운동을 가야 합니다. 여기는 핏물을 빼놨던 LA 갈비용인데 남아있어가지고 이거를 넣고 끓이려고요. 찌개에 넣을
이제 익혀야 되는 감자. 청양고추도 하나 썰어 넣어야죠. 그냥 찌개에 좀 넣으려고요. 양파 넣고, 전 넣고, 청양고추 넣고, 다진 마늘 넣고, 고춧가루. 여러분 제 정신머리 보세요. 이거를 밭에서 된장찌개 해야지 하고 끓이는 따와놓고 안 넣은 나란 놈. 못 살아. 어쩌면 좋대요. 이걸 안 넣으시오? 빨리 잘라서 넣읍시다. 정신머리가 왜 이런지. 그럼 이제 감자를 이제 볶아 볼게요. 마늘. 마늘 안 넣어도 되는데 제가 지금 마늘 콩년이라 넣은 거예요. 쟤 뭐지? 저 집 나간 쟤 뭐지? 울타리 어떻게 나갔지? 야! 염소! 헤이! 너 어떻게 나왔어? 야! 너 어떻게 나왔어? 오메? 환장하네. 오늘은 돈가스랑 생선가스랑 양배추가 있어서 양배추 샐러드 하고, 그리고 뭘 먹을 거냐면 요거 콘 치즈 만들어서 먹으려고요. 이거 남편이 너무 좋아하는 건데 이제서야 샀어요, 콘. 양배추는 이거 식칼 산 게 있어가지고 이걸로. 채칼 진짜 괜찮아요. 너무 잘 산 것 같아. 이렇게 얇게 나와요. 주변이 지저분해지는 경향이 없지 않아 있지만, 이게 이렇게 해서 빼면 여기 물이 조금 남아있죠. 이렇게. 제가 집에 양배추가 들어오는 날 이걸 샀어요. 트레이더스에서. 저는 샐러드 드레싱 만드는 게 너무 귀찮더라고요. 그래서 그냥 시판 그냥 사서 먹는데 이 참깨 드레싱은 처음 사봅니다. 콘치즈를 만들 거예요. 저 콘치즈 한 번도 만들어 본 적 없는데 그래서 찾아봤거든요. 원암 선생이 올린 레시피가 있더라고요. 원암 선생 레시피는 웬만하면 다 맛있더라고. 원암 선생 레시피는 그 콘치즈가 마늘에다가 마요네즈를 먼저 붓고 그 다음에 콘을 집어넣더라고요. 왠지 마늘 들어가는 게 더 맛있을 것 같긴 해가지고 치즈, 피자 치즈 여기 마요네즈 한 3스푼 넣더라고요. 이거 물기를 좀 빼볼게요. 이걸 다 쓰지 말고 반만 쓰고 반은 이따 저녁에 콘 샐러드를 해 먹을까봐요. 돈가스, 생선가스. 맛있겠다. 지금 옆에 지글지글 보이세요? 엄청 맛있어요.
이게 고구마 들어있는 돈가스라고 했는데 이렇게 들어있네요. 컵스틴 장난 아니다. 잘해. 생선가스도 맛있다. 이 옥주버거 괜찮네. 좀 맛있어? 다음에 사야겠다 이거. 과실주 먹어봐. 완전 맛있을 것 같아. 색깔 봐. 그 술이잖아 술. 술이야. 사과리 사과. 농축 사과 주스가 41% 났거든. 맛있어. 맛있어? 점심에 먹기 딱이네. 콘치즈 맛있어? 정말 맛있네. 이거 어남 선생님 레시피야. 맛있네. 얘는 마요네즈에 마늘을 볶아. 마요네즈 원래 나중에 넣잖아 원래. 이 마늘 은은한 향이 괜찮네. 아니 저거 짧은 시간에 저게 만드는 게 너무 신기하지 않아? 그러니까 전문가지. 오빠 벌써 이만큼 말았어? 한 입에? 짱인데? 엄청 쌀수 있는데? 참 거야. 리더의 진짜 중요성인가 봐. 어? 리더가 없으니까 애들이 안무를 못 짜. 그렇게 리더가 중요한 거야. 멋있다. 밀크. 멤버. 타야. 이거 독버섯인지 아닌지 좀 알려줘. 무슨 이상한 버섯이 많지?